Κεφάλαιον δὲ ἐπὶ τοῖς λεγομένοις τοιοῦτον ἔχομεν ἀρχιερέα, ὃς ἐκάθισεν ἐν δεξιᾷ τοῦ θρόνου τῆς μεγαλωσύνης ἐν τοῖς οὐρανοῖς, τὸν ἅγιον λειτουργὸς καὶ τῆς σκήνης τῆς ἀληθίνης, ἣν ἔπαιξεν ὁ Κύριος, οὐκ ἄνθρωπος. Πᾶς γὰρ ἀρχιερεὺς εἰς τὸ πρόσφερειν δῶρα τε καὶ θυσίας καθίσταται, ὅθεν ἀναγκαίον ἔχειν τί καὶ τοῦτον ὃ προσενέγκει. Ἡμῖν οὖν ἓν ἔπηγγες, οὐδ᾽ ἂν ἓν ἱερεὺς, ὄντων τῶν προσφερόντων κατὰ νόμον τὰ δῶρα, οἵτινες ὑποδείγματι καὶ σκίᾳ λατρειοῦσιν τὸν ἐπουράνιον, καθὼς κεχρημάτισται μωοῦσις μέλλουν ἐπιτελεῖν τὴν σκήνην, ὅρα γὰρ φεῖσιν ποιήσεις πάντα κατὰ τὸν τύπον τὸν δειχθέντα σοι ἐν τῷ ὄρει. Νοῦνι δὲ διαφοροτέρας τετύχην λειτουργίας, ὡς ὁ καὶ κριτόνος εἰστιν διαθήκης μεσιτῆς, ἥ τις ἐπὶ κρίτωσιν εὐαγγελίαις νε νομοθετεῖται. Αἱ γὰρ αἱ πρῶται ἐκεῖναι ἦν ἀμέμπτως, οὐκ ἂν δυτέρας ἐζήτω τόπος. Μεμομφεμένος γὰρ αὐτοὺς λέγει· ἰδοὺ ἡμέραι ἔρχονται, λέγει Κύριος, καὶ συντελήσω ἐπὶ τὸν οἶκον Ἰσραὴλ καὶ ἐπὶ τὸν οἶκον Ἰουδὰ διαθήκην καίνην, οὐ κατὰ τὴν διαθήκην ἣν ἐποίησα τοῖς πατράσιν αὐτῶν ἐν ἡμέρᾳ ἐπιλαβομένου μου τῆς χεῖρας αὐτῶν ἐξαγάγειν αὐτοὺς ἐκ γῆς Αἰγύπτου, ὅτι αὐτοὶ οὐκ ἐμείνειναν ἐν τῇ διαθήκῃ μου, κἀγὼ ἐμέλησα αὐτῶν, λέγει Κύριος. Ὅτι ὅτε ἡ διαθήκη ἣν διαθήσομαι τῷ οἴκῳ Ἰσραὴλ μετὰ τὰς ἡμέρας ἐκείνας, λέγει Κύριος. Δίδους νόμους μου ἐν τῇ διανοιᾷ αὐτῶν, καὶ ἐπὶ καρδίας αὐτῶν ἐπιγράψω αὐτούς, καὶ ἴσομαι αὐτοῖς εἰς Θεόν, καὶ αὐτοὶ ἴσονται μοι εἰς λαόν. Καὶ οὐ μὴ διδάξωσιν ἕκαστος τὸν πολίτην αὐτοῦ καὶ ἕκαστος τὸν ἀδελφὸν αὐτοῦ λέγων· γνῶσι τὸν Κύριον, ὅτι πάντες ἰδέσουσί μοι ἀπὸ μικροῦ ἕως μεγάλου αὐτῶν. Ὅτι ἐλέως ἴσομαι ταῖς ἀδικίαις αὐτῶν, καὶ τῶν ἁμαρτιῶν αὐτῶν οὐ μὴ μνήσθω ἔτι. Ἐν τῷ λέγειν καίνην πεπαλαιώκειν τὴν πρώτην, τὸ δὲ παλαιούμενον καὶ γηράσκον ἔγκους ἀφανισμοῦ.